สวัสดีครับผม ผมเพชรพารวย สวัสดีเอฟซีสู่ผู้สู่คนครับผม วันนี้ก็สิโทรเอาแนวทางลาวพัฒนาของคนลึกลับเนาะพี่น้องเนาะ แนวทางลาวพัฒนาคนลึกลับ วันอังคารที่ 25 สิงหา 2569 ผลลาวพัฒนาเมื่อคืนเลขมันออกกัน 5522 เลขล่างกับ 55 เนาะพี่น้องเนาะ ของคนลึกลับเข้าแต่เลขวิ่งเด้อพี่น้องเด้อ ให้ 62 ออก 52 พี่น้องเอ้ย แต่ว่าเลขวิ่งเพิ่น เพิ่นก็ให้เลขวิ่งตัวเดียว ถือว่าเก่ง ถือว่าคักอยู่พี่น้อง เลขวิ่งตัวเดียวเข้า เลขวิ่งเข้า 2 เด้อพี่น้องเด้อ เพิ่นให้วิ่ง 2 ตัวเดียว เลขเด่นเพิ่น 3 กับ 4 เพิ่นก็บ่ให้ เพิ่นให้ 2 ตัวเดียว คันวิ่งคันรูดก็ได้อยู่เนาะพี่น้องเนาะ บักเก่งเพิ่น เพิ่นก็ ของคุณใกล้จะหมดแล้ว ฮัลโหลครับ ว่างบ่เนาะ คันรอเบิ่งอยู่นี่ล่ะพ่อ โอ้ เป็นหยังลูก โอ้ เลขอะไรบ่เข้าเว้ย เพราะว่ามันเอามีแต่เบิ้ลเลย เบิ้ลดีแท้ ๆ บ่คิดนะว่าหารบ่ค่อยมา โอ้ย ผู้ใดว่าหาบ่มา มา บ่ค่อยเที่ยว หาบ่ค่อยเที่ยว 5 กับ 8 บ่ค่อยเที่ยวดี หาบ่ค่อยมาจั่งใด มาสองมื้อละ มันมา มันนำมาซะเท่านี้ ออกตัวเก่าซ้ำ 253 มานี่แหม สองบ่ได้ก็บ่ติดให้ ออก 53 แล้วก็ยังมา 52 เออ มันไม่ได้มา เห็นบ่ มันสิเดินบ่ เดินบ่ บักหาบ่ มันมากองให้เองเลย เหยียบบ่มีบักสองให้เนาะ แม่นอยู่ โอ้ สมมันแย่งเขาได้แล้ว มันเก่ง ใครอยู่มันบอกบักหามาหมด เหยียบมันเขาบ่ให้มันอยู่นำ มันยังยากหม่องลงให้ได้อยู่ พ่อบ่ขายหน้า บ้า โหดเอาเว้ย ฮ่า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  เอาเว้ย เดี๋ยวนี้ ผู้นั่งฟังอาจจะงง มันก็มาหลายโพด จนบ่เสีย ไม่ทวนไม่อีกวันนี้ บ้า แม่นอีหลีตัวนี้วะ ว่าให้ผู้ใดอยู่นำเลยเนาะ เก่งในลาวนี่ สู้มันไหวว่าพ่อเฮา เห็นแถวน้องเก่งเลย เอ้า นำมาอยู่พ่อเขียนแล้ววะ เขียนแล้ว วันนี้มันมีเก่งเฮา 6 7 8 ได้ปะ 6 7 8 ครับ แล้วนั่นน่ะ 034 034 มัน 3 4 เอาขึ้นไป 7 กับ 8 พอ ตัววิ่งเอา 7 กับ 8 7 7 กับ 8 สูสีกันหมด เฮ็ดจั่งใดบัดนี้ ตัดสินใจเอาตัวเดียว เอา 8 ครับพ่อ ตัวเดียวคือ 8 นะ ตัดสินใจถืกบ่ มันทอๆ กันไหม เดี๋ยวบัก 2 กับบัก 6 มันก็ทอๆ กัน เอาบัก 2 เดินติด มันก็ถืกอยู่ มันก็ไปจั่งใด จับใส่กันว่าแม่น คันยามเฮาบ่จับใส่กัน มันว่านำกัน 38 48 ว่า กิ่งมัน เอาขึ้นก่อนหมู่เลย 38 48 ครับ รองลงมาก็ 08 18 08 เรียกมันไว้แล้วครับ 18 ครับ ตัวที่เหลือ 37 47 37 47 ครับ ตัวกันมันเอา 07 กับ 17 พอ ตัวกันมัน เน้นตัว 8 เลยนะว่าเด้อ 38 48 เลยล่ะ เน้นๆ เลย สองคู่ 38 48 ตัวแดงๆ ก็คือวิ่ง 8 นี่ มันบ่รอดดอกที่ว่ามันจับให้เบิดอยู่ 0 ก็ใส่แล้ว 3 กับ 4 ก็ใส่ให้แล้ว มันสิหนีเฮามันก็ออกนำกันเท่านั้นเนาะ คันหนีก็คือเป่า เป่า คันเป่ามัน 77 ได้บ่ คันเป่า มันก็บ่เป็น 88 เด้ จังว่าละ คันหนีเฮานี่คือเป่าอย่างเดียว ครับ ถ้าเป่า สมมุตินี่ ถ้ามีเป่ามันสิเป็น 77 แต่ตัวเขาจับบ่ถืกมันก็สิออกนำกัน 78 คือตัวเขาบ่จับบ่เก่งเขาออกนำกันนะ เขาบ่เคยถืกนั่นล่ะ ออกนำกันอีกแล้ว ออกนำกันอีกแล้ว แล้วมันออกนำกันก็คือ 78 87 แล้วตัวเป่าก็คือ 77 ตัวมันกินเฮา มันสิมีแค่นั้น ถ้าซุมนี้บ่มากวนกันสิแม่นของเฮาอยู่ดอกมื้อนี้ แม่นอยู่บัก 8 หั่นล่ะ ถ้าเฮาไปนำไปรูดไปหยังกับบัก 8 นั่นล่ะ ถือว่าความสบายใจเลย เพราะว่ามันมานำกัน เฮาก็สิถืก 78 คือเก่า เพราะว่าเฮารูดบัก 8 อ้าว เดินมันใหม่ตอนนี้นะเนาะพ่อเนาะ ครับ ไปสั่นตัว มันเก่งกว่าเฮา มันเก่งไปตัวเนาะ มันเก่งกว่าเฮา รถนำมันอยู่ทีเลทีเลอยู่ได้ก็ยังเข้าไป ลองดู มื้อนี้สิเป็นจั่งใดสิ วันอังคารนี่แฮงสุดยอดเลยนะพ่อเนาะ แม่น บ่เคยถืกแข็ง วันอังคารนี่แฮง ตามนี้พ่อเด้อ ครับ ครับ สวัสดีครับ ครับ สวัสดีครับ พี่น้องแคปหน้าจอเอา แนวทางลาวพัฒนาของคนลึกลับ วันอังคารมื้อแลงนี่ 2 ทุ่มครึ่ง บนล่างเพิ่นให้วิ่ง 7 กับ 8 เพิ่นเน้น 8 รอง 7 เลขเด่นเพิ่นนี่ก็คือ 6 7 8 0 3 4 จับคู่ 38 48 08 18 37 47 กัน 07 17 ตัวกันพี่น้อง ส่วนตัวเด่นตัวเน้นเพิ่นก็คือ 38 48 เด้อพี่น้องเด้อ พี่น้องเฮาก็แคปหน้าจอเอาไปเป็นแนวทาง บ่มักเฮาก็ผ่าน ขอบคุณ ขอบคุณคนลึกลับหลายๆ ขอให้พี่น้องโชคดี หมานๆ กัน ฝากกดไลค์ กดแชร์ กดติดตาม สวัสดีครับผม